Disa Hatya Kesu Nindutanlo encounter Chesaru, Shad Nagar Degra, seen reconstruction Chesa and the Kutiskel to Undaga, Chatan Pandagra, Nindutu Parpo and the Kupratnis to Undaga, Polislo, encounter Chesna to Kachabutunar. Disa Hatya Kesu Nindutulanu, encounter Chesaru, scene reconstruction Ches and the Kutiskuvel to Undaga, Chatan Palidagara, Nindutulu Parpo and the Kupratnis to Undaga, Police Lu, encounter Chesna to Kachutuner. Then some of the Chibarin Samachar and a crank correspondent, Sampat and the Star Sampate Disa Nindutulanu, Police Lu Kodisapatism, encounter Chesna to Samacharamus Poundi, then Samanici, Ezete Nindutulanu Nina, Edro the part of custody Kiskuna to Police Lu, Rathri. Reconstruction of the Mendicant, Dishano, Rathri, Rendonel Gantala Pranton, Chatan Paliwada, and Hatasaru, and 20 Vishan Government. See, I've seen the reconstruction chases with these children in 20 Samamlone, Nalugur, Ninditulu, Police Lumens, Tapinsko, and Parkway, Pratinjas, Aramagaman, Samacharamasoni, Samacharam, Bangana, Ade Samamlo, Dishan, Ninditulu, Police Lakalupi, Police Lumensi, Parkway, Pratinjas, Guard, Ganuguda, Lakur, Pratinjas, and Nepajamone, immediately reacted to Police Lu, Walano. Particular Pratan Jesara, it's a police line about the Sergabar, immediately a police line called Kalpul Jarkin to the Samacharamasan, Dinta Nalur Nizuluguda, in control of Hataman to the Samacharamasan, Azikar Kanga, the police will Dinta and Noru Melbourne Apati, Ninjitul Matra Kapitana, Pratam, the Bavan, Samu, Walapan, Kalpul Jarkam, and Jeffrey, police will separate the Rimi, Prasan Kate, Nalu dead Badilu, Ekalite, Vishanu, Kalch Samparo, Ade Prantamlo, Paduna to the Gurmanaku. Clear గా సమాచారం ఉంది సో మొత్తం మీద ఒక దిశ అత్య దిశపై అత్యాచారం హత్య చేసినటువంటి నిందితుల నుంచి వాళ్ళను నలుగురిని కూడా ఎన్కౌంటర్ చేసినట్టుగా తెలుసు శ్రీనివాస్ రైట్ అసలు ఎన్ని గంటలకు ఇది జరిగినట్టుగా చెప్తున్నారు పోలీసులు దీనికి సంబంధించిన ఏమైనా ఇన్ఫర్మేషన్ ఉందా అయితే దిశను ఎప్పుడైతే వాళ్ళు అదుపులో దిశను ఎప్పుడైతే అత్యాచారం చేసిన తర్వాత 12 గంటల ప్రాంతంలో తమ లారీలో ఎక్కించుకొని దిశను Chatan Pali Vaiputis Kunali, Bridgekinda, Kalcharo, Rendunar Gantala Pratamlo, Ade Samemlo, after Atayani established in the police will threaten Chadan Jarindi, Atayani established Chesun at 20, Samemlone, after an individual police person sit up in Sunday at 20, Pratan Chesaru, so Ade Samemlo, police lunacy, Pratan Jason at 20, Samemlone, individual Putiga, Walanu police line, Sosay, Parpe, Pratan Jason, and they are going to go up at 20 police. గన్ను కూడా వాళ్ళు లాక్కునే ప్రయత్నం చేశారు అని చెప్పేసి తెలిసింది పోలీసుల గన్ను లాక్కునే ప్రయత్నం చేసినటువంటి సందర్భంలోనే పోలీసులు పైనే వాళ్ళు కాల్పులు జరిపే ప్రయత్నం చేశారు అని కూడా తెలిసింది తెలిసినటువంటి సమయంలోనే దిశ నిందితులను ఎన్కౌంటర్ చేసినట్లు మనకు సమాచారం వస్తుంది మధ్యరాత్రి 2:30-3 గంటల ప్రాంతంలో ఈ ఘటన జరిగినట్లుగా తెలుస్తుంది శ్రీనివాస్ రైట్ చటానపల్లి దగ్గర ప్రస్తుత పరిస్థితి ఏంటి అక్కడ పోలీస్ బందోబస్తు ఏమైనా ఏర్పాటు చేశారా ప్రస్తుతం అక్కడ పరిస్థితి ఏ విధంగా ఘటన స్థలంలో అయితే భారీ పోలీసు బందోబస్తు ఏర్పాటు చేయడం జరిగింది అక్కడ నిందితులు ఎన్కౌంటర్ జరిగినటువంటి ప్రాంతంలో ఎవరిని కూడా రానివ్వడం లేదు పోలీసులు అక్కడికి పూర్తి స్థాయి భద్రతను ఏర్పాటు చేశారు భారీగా బలగాలను తరలించినట్లు మనకు సమాచారం వస్తుంది భారీగా బలగాలను తరలించారు భారీ బలగాలతో ఇప్పుడు అక్కడ పహారా కాస్తున్న పోలీసులు ముందుగా ఊహించినట్టుగానే గతంలో కూడా ఇటువంటి ఘటనలు చోటు చేసుకుని అయితే నలుగురు నిందితులు పోలీసులపై తిరగబడ్డారని చెప్పేసి కూడా మనకు సమాచారం వస్తుంది పోలీసులపై తిరగబడినటువంటి నేపథ్యంలోనే వాళ్ళ ఎన్కౌంటర్ జరిగినట్లుగా తెలుస్తుంది శ్రీనివాస్ అలాగే దిశ హత్య కేసు నిందితులను సీన్ రీకన్స్ట్రక్షన్ కి తీసుకువెళ్తున్నప్పుడు ఎంతమంది పోలీసులు వెళ్ళినట్టుగా తెలుస్తోంది అసలు ఎంతమంది ప్రటగటించారు ఏం జరిగింది అసలు ఆ సిచ్యువేషన్ లో అయితే దిశ హత్య జరిగినటువంటి ప్రాంతంలో దిశను కాల్పులేసినటువంటి ప్రాంతంలో నలుగురు నిందితులను తీసుకుని చిన్న ఎస్కార్ట్ బయలుదేరింది ఎందుకంటే పోలీసులు వాళ్ళను ముందే కొంత భద్రత మధ్యన తీసుకువెళ్ళడం జరిగింది అయితే అక్కడికి వెళ్ళిన తర్వాత వాళ్ళ హ్యాండ్ కప్స్ అన్ని తీసిన తర్వాత ఒక్కసారిగా నలుగురు నిందితులు పోలీసులపై తిరగబడ్డారు కొంత ఫోర్స్ తక్కువ ఉన్నటువంటి నేపథ్యంలోనే
ఇమీడియట్ గా పోలీసులు యాక్షన్ తీసుకున్నారు. పొలిస్ పైన వాళ్ళు తిరగబడటంతో వాళ్ళు ఒకసారి పోలీసులు ఆకాశంలో వాడడం జరిగింది. వాళ్ళను పట్టుకునే ప్రయత్నం చేశారు. ఆ ఘటన ఇన్సిడెంట్ ఎక్కడైతే జరిగింది మార్పు పక్కనే పొలాలు ఉన్నాయి. పొలాల నుంచి తప్పించుకునే ప్రయత్నం చేసినట్టుగా జరిగింది. ఆ సమయంలో ఆ తప్పించుకునే ప్రయత్నంలో పోలీసులు విజయమైనటువంటి పరిస్థితులపై కాల్పులు జరపగా నలుగురు అక్కడికి అక్కడే దృష్టించినట్టుగా తెలుస్తుంది. శ్రీవాస్తవం. ఓకే సంపత్, మరిన్ని అప్డేట్స్ కోసం మళ్ళీ మిమ్మల్ని కాంటాక్ట్ చేస్తాం. దిశ హత్య కేసు నిందితులను ఎన్కౌంటర్ చేశారు. సీన్ రీకన్స్ట్రక్షన్ చేసేందుకు తీసుకువెళ్తూ ఉండగా చటాన్పల్లి దగ్గర నిందితులు తప్పించుకునేందుకు ప్రయత్నం చేస్తుండగా ఎన్కౌంటర్ చేసినట్టుగా పోలీసులు చెబుతున్నారు. దీనికి సంబంధించి మరింత సమాచారాన్ని మహబూబ్ నగర్ నుంచి మా కరస్పాండెంట్ బసవరాజ్ అందిస్తారు. బసవరాజ్. శ్రీనివాస్, ఈ తెల్లవారుజామున ఈ ఎన్కౌంటర్ జరిగినట్లుగా తెలుస్తుంది. దిశ ఎక్కడైతే దిశను తీసుకొచ్చి తగలబెట్టినారో నిందితులు అదే ప్రాంతంలో ఈ ఎన్కౌంటర్ జరిగినట్లు పక్క సమాచారం అయితే ప్రస్తుతానికి అందుతుంది. అయితే పోలీసులు వెల్లడించి అంటే అనధికారికంగా వెల్లడించిన వివరాల ప్రకారం రాత్రి 2-3 గంటల ప్రాంతంలో ఎన్కౌంటర్ జరిగింది. ఏదైతే సీన్ రీకన్స్ట్రక్షన్ చేసేందుకు పోలీసులు 4 నిందితులను మొత్తం అంటే శంషాబాద్ నుంచి వాళ్ళు ఎక్కడెక్కడ తిరిగారు, అదేవిధంగా ఎక్కడెక్కడ కూర్చున్నారు అనే ప్లేసెస్ మొత్తం తిప్పి వస్తుండగా అదేవిధంగా ఏదైతే చేశారు చటాన్పల్లి దగ్గర దిశను దారుణంగా కాల్ చేశారో అక్కడ ఆ ప్రాంతానికి తీసుకొచ్చినప్పుడు వీళ్ళు నిందితులు 4 కూడా ఎవరైతే ప్రధాన నిందితులు పాషా, అదేవిధంగా చిన్నకేశవులు, శివ, నవీన్ ఈ 4 కూడా పోలీసుల కళ్ళు కప్పి పారిపోయేందుకు అదేవిధంగా వెపన్స్ కూడా తీసుకుని వెళ్లేందుకు ప్రయత్నం చేశారు. ఈ నేపథ్యంలోనే వారిపై కాల్పులు జరపడంతో అక్కడికక్కడే వాళ్ళు చనిపోయారని చెప్పి ఇప్పుడు తెలుస్తుంది. అయితే ప్రస్తుతానికి పోలీసులు మాత్రం భారీగా హైవే 44 పైన నిలబడి ఉన్నారు, అదేవిధంగా మోహరించి ఉన్నారు. ఎలాంటి అవాంఛనీయ సంఘటనలు జరగకుండా పోలీసుల మోహరింపు ఉంది. ప్రస్తుతం ఇంకా ఎక్కడైతే సీన్ జరిగిందో ఆ సీన్ వరకు ఇంకా మీడియా ప్రతినిధులు వెళ్ళని పరిస్థితి మాత్రం కనిపిస్తుంది. శ్రీనివాస్, అది సీన్ రీకన్స్ట్రక్షన్ కి సంబంధించి ఎన్ని గంటలకి పోలీసులు ఈ నిందితులను తీసుకెళ్లినట్లు తెలుస్తోంది? దీనికి సంబంధించిన ఇన్ఫర్మేషన్ ఉందా? మొత్తం ఇన్ఫర్మేషన్ చాలా గోప్యంగా పెట్టారు. మొన్న ఏదైతే షాద్ నగర్ కోర్టు వీళ్ళని పోలీసుల కస్టడీకి రిమాండ్ పోలీస్ కస్టడీకి ఆర్డర్స్ ఇవ్వడం జరిగిందో అప్పటి నుంచి కూడా ఏం జరిగింది అనేది జరుగుతుంది అనేది మాత్రం చాలా సీక్రసీ మెయింటైన్ చేశారు. మొత్తానికి మొత్తం ప్రతి ప్లేస్ కూడా తిప్పినట్టుగా ఖచ్చితంగా సమాచారం మనకైతే ఉంది. శంషాబాద్ నుంచి మొదలుకొని వాళ్ళు అదేవిధంగా రాత్రి బస చేసిన చేసేందుకు వచ్చిన వాళ్ళ స్వగ్రామాలకు కూడా తీసుకొచ్చారు. అదేవిధంగా వారిని మళ్ళీ తీసుకువెళ్ళి చిరణపల్లి వరకు కూడా తీసుకువెళ్ళినట్లు పక్క సమాచారం. కాకపోతే ఏ టైంలో వాళ్ళ నిందితులను తీసుకొచ్చారు, ఏ టైంలో నిందితుల నుంచి వాళ్లకు అంటే నిందితులు తప్పించుకునేందుకు వెళ్ళారు అనేది పక్క సమాచారం ఇంకా అధికారికంగా వెల్లడించాల్సి ఉంది. మొత్తానికి అయితే 2.5-3 గంటల ప్రాంతంలో ఎన్కౌంటర్ జరిగినట్టుగా తెలుస్తుంది. శ్రీనివాస్, మొత్తం ఎంతమంది ఎస్కార్ట్ వీళ్ళకి తోడుగా వెళ్లారు, అసలు అక్కడ ఏం జరిగిందని పోలీసులు చెబుతున్నారు? పోలీసులు ఇప్పటివరకు అధికారికంగా ఎలాంటి విషయాలు వెల్లడించినప్పటికీ భారీ బందోబస్తు మధ్యలో అయితే వీళ్ళని తీసుకువెళ్ళడం జరిగింది. ఒక పెద్ద వ్యాన్ లో వీళ్ళని తీసుకెళ్లారు. కనీసం ఖచ్చితంగా చాలా మంది పోలీసులే ఉంటారు. ఆ పోలీసుల మధ్యనే వీళ్ళని అంటే సీన్ ఆఫ్ అఫెన్స్ ఏదైతే ఉందో అక్కడికి తీసుకెళ్లడం జరిగింది. ఈ నేపథ్యంలో జరిగిన విషయాలు పక్కాగా సమాచారం ఇంకా అధికారికంగా తెలియాల్సి ఉంది. కాకపోతే తప్పించుకునేందుకు ప్రయత్నించడంతోనే ఈ 4 కాల్చి చంపినట్టుగా ఎన్కౌంటర్ చేసినట్టుగా పోలీసులు ప్రస్తుతానికి అనధికారికంగా ఒక లీక్ అనేది ఇచ్చారు. శ్రీనివాస్. రైట్. ప్రస్తుతం చటానపల్లి దగ్గర ప్రస్తుత పరిస్థితి ఏ విధంగా ఉన్నట్టుగా తెలుస్తోంది? ఇప్పటికిప్పుడు పోలీసులు భారీగా బందోబస్తు ఏర్పాటు చేశారు. అక్కడికి ఇంకా మీడియాను కూడా అనుమతించడం లేదు. ఏదైతే ఇంకా అధికారులు ఉన్నతాధికారులు అక్కడికి వచ్చి సీన్ మొత్తం చూసిన తర్వాతనే అధికారికంగా వెల్లడించే అవకాశం ఉంది. మీడియాను కూడా అప్పుడే అక్కడికి పంపించేందుకు చర్యలు చేపడుతున్నారు. ప్రస్తుతానికి చటన్పల్లి పరిసర ప్రాంతాల్లో మాత్రం భారీగా పోలీసుల మోహరింపు మాత్రం కనిపిస్తుంది. శ్రీనివాస్. రైట్ బాస్.